সালামু আলাইকুম। Welcome to Sylhet to London. Sylhet টু লন্ডনর সম্মানী ভাই এবং বইন, আপনারা যে যেখান থাকি দেখরা লাইভ আমরার লগে, আমরা অনকু আছি সেন্ট্রাল লন্ডনও। আপনারা দেখরা নি ক্রিসমাসর হাজানি আর যায় হাজাইছে একবারে নয়া নতুন কইন্যার মতন। আর লন্ডন খুব শান্তি, আইজকু ক্রিসমাস অইয়া হামাইছে, 12টা প্রায় 1টা অই যার। আপনারা দেখরা নি, অউ দেখউক্কা, কি জাত হাজানি হাজাইছে, মানষে ফটো তুলরা। আমরাও আইছি ফটো তুলাত। বাংলাদেশ থাকি যেরা দেখরা, আপনারাও ফটো তুলউক্কা। আমি আছি মইনুদ্দিন, লগে আছইন আমার রিপন ভাই, আর আছইন আমরার আরক অ্যাডমিন ভাই, মারুফ ভাই। সো আপনারা লগে থাকউক্কা, আমরা রাইতকু আপনারারে দেখাইমু লন্ডন কিলা সাজানি অইছে। মানুষ পাতলা আছইন, এর লাগি আইছি দেখানিত। কারণ অইলো এই যে আপাতত যে রাস্তাত দেখরা, ইতা অউ রাস্তার হউ মাথাত যাইতে অইলে 1 ঘন্টা লাগে, দিনো বিকালিবেলা অলা ট্রাফিক থাকে। সো আপনারা উফরেদি লক্ষ্য করউক্কা, প্রত্যেক রাস্তার ডিফারেন্ট ডিফারেন্ট হাজানি আছে। আপনারা দেখরা নি হাজানি লাগে, এগুরে কিতা কইন, ময়ূর, কিতার লাখান, ফড়ি উড়াল দিরা। সো প্রত্যেকটা রাস্তা আপনারারে দেখাইমু, ডিফারেন্ট ডিফারেন্ট রাস্তা আছে প্রত্যেকটা রাস্তা। আর লগে কমেন্ট করবা, আর শেয়ার অবশ্য করবা, যেরা লন্ডন দেখতে ভালা পাইন। আর আইজকু আমি জানতাম চাই আপনারার গেছ থাকি কে কে শেয়ার করছইন। আর যেরা আমরার শেয়ার কইরা আমরারে সহযোগিতা করইন, আমরা সব সময় আপনারারে মনে প্রাণে ভালা পাই। আর আইজকু চাইরাম, আইজকু, গেছে বছর আমরা দেখাইছলাম লন্ডন যেন সে হাজানি অইছিল, কিন্তু গেছে বছর থাকি ই বছর আরো বেশি। আমি সামনে গিয়া বামের দিকে যাইমু, হিনো দেখবা আরক জাতি ডিজাইন দিয়া তারা হাজাইছইন। তো আশা করি ই রোডর ডিজাইন দেখিলিছইন। সেন্ট্রাল লন্ডনর প্রত্যেকটা রোড দেখাইমু আপনারারে। সো লগে থাকবা আমরার লগে, যে যেখান থাকি দেখরা। আর ক্রিসমাস আইয়া হামাইছে, রাইত 12টা 1টা অই গেছে অনকু। সো অউ রাস্তা দেখউক্কা, ই রাস্তা design, I mean, হাজ, মানে অন্য রকম দেখতা পাররা। ওকে, তো সকলতা দেখাইবার আগে, না, আরো থুড়া পরে আমরার নয়া কইন্যার মুখে বাদে দেখাইমু। যাই হোক, কে কে কমেন্ট কররা, দেখা যাক। মারুফ আহমদ ভাই আছইন, আমরার লগে আরক মারুফ ভাই আছইন। লন্ডন কুন খানো লেখছইন না কিতা? লন্ডন কুন খানো ইতা? ইতা অইলো গিয়া ভাই, আপাতত আমরা পিকাডিলি আছি, পিকাডিলি রোড সামনে আছে আমরার, কিতা কইন ইখানরে এই বয়সো, গ্রিন পার্ক আছে সামনে দিয়া। আর আমরার নেটওয়ার্ক ঠিক আছে নি, একটুক জানাইবা আপনারা। সবে কইরা প্লেসর নাম কিতা? ভাই, ইখানরে একবারে main central London, সোহো কয় ইখানরে, লাগা লাগা, সোহো, পিকাডিলি, এরপরে লেস্টার স্কোয়ার, অনেক নাম, ইনো কান্দা কান্দার মাঝে অনেক নাম। সো, আর কে আছইন, তুফাইল আছইন, সবে খালি কুন জাগা? Hello, this is London, main city. Main city না কইলে বাংলাদেশো যেরা আছইন এরা বুঝইন না। ওকে, নেটওয়ার্ক ঠিক আছে আমার হুসেন ভাই, ধন্যবাদ। আর কে কে হুসেন ভাই জানাইবা, শেয়ার করছইন নি? নেটওয়ার্ক ঠিক আছে সবে জানাইরা। আমারে কউক্কা চাইন কে কে শেয়ার করছইন, অবশ্য জানাইবা আমরারে। আমরা প্রত্যেকটা রাস্তাত লইয়া যাইমু, প্রত্যেকটা রাস্তা মানে ডিফারেন্ট ডিফারেন্ট হাজানি অইছে। লাগি প্রত্যেকটা রাস্তা না দেখাইলে আপনারা বুঝতা নায়। রোডর সাইডে দি অইছে, কিতা লক্ষ্য করবা, অউ দেখউক্কা বাম সাইডে দি আমি দেখরাম, গাছর লাখান বাত্তি জ্বালাইল দেখরা নি। সো প্রত্যেক রাস্তা দেখাইলে আপনারা অবশ্য দেখতা পারবা। আর আমরার আওয়াজ ঠিক আছে নি জানাইবা। আর কে আছইন? তো যাই হোক, আবা, ওবা, ওবা, জুবাই যাইবার আগে আমরার মুখ দেখাইলাও, আমরার ভাইসাব অকলতরে। বাদে কইবা দেখতা, বাদে দেখতা পারতা নায়। বিজি লাগি যাইমু। সো দেখউক্কা, আমি আছি, আমরার মারুফ ভাই আছইন, ওগু লকটি যায়বা। ও তো লক ঠিক আছে। সো অইলাম গিয়া আমরা, আমরা আইজকু আপনারারে লগে থাকবা, আমরা অনেক সময় ড্রাইভিং করমু আইজকু। আমরা এই আইজকু প্রথম দিন, মানে অউ ক্রিসমাসর দিনও লন্ডন ফ্রি মিলে, ঘুরানি যায়, ফাঁকানি যায়, গাড়ি কম থাকে। লাগি আইজকু আমরা রাইত ফাঁকাইমু, ঘুরাইমু, আপনারা আশা করি লগে থাকবা। বুঝানি অইছে। সো দেখতা পাররা, হি গেছে যে রোডো আছলাম, এক লাখান হাজ আছলো, ই রোডর আরক লাখান, ইভেন ই রোডর ডাইনে বাউর যত ঘর অকল আছে, হাউস, সবটিনো হাজাইল। সবে দেখরা নি, একটু কমেন্ট করউক্কা, আমি আস্তে আস্তে যাইয়ার, সরি, গাড়িরে আস্তে আস্তে আগুয়াইরাম। সামনে একটা ঘুড়া আছে, দেখরাম ঘুড়িও একজন আছইন। তাই কিতা করইন বে? তাই নি আমার উপরে দিয়া উঠি যায়। ই রোডে যাইতে ডর করে, ইবায়দি মানুষ আইয়া গাড়ির উপরে দিয়া উঠি যায়। তো দেখরা নি, ই রোড ময়ূরর কিতা কইন না নি বা? কিতা কইন? ডাকনা। ময়ূরর ডাকনা নায় বা ইখান। ময়ূরর হইর। হয়, হয়। সো, অউ সামনে ময়ূর, হউ দেখরানি বিজলি মারের যেনে সামনে, একবারে সামনে, হগু ময়ূরে যেনে লেঙ্গুর মেল ওপেন করে যে সময় খুলে, অকটা। আর ই সাইডো বায়দি দেখা যার কিতা, ময়ূরর হইর। অন্য একজন পাইছে। ইগুর লগে মোটে দেখা হয় না, ও সেলিনা, ইগুর লগে মোটে দেখা হয় না। বুলে ও হিগুর লগে, বুলে ও হিগুর বাদি, বুলে ও হিগুর বাদি, সব তুলে চাই না গো সেলিনা, ইগুর লগে মোটে দেখা হয় না, ও সেলিনা, ইগুর লগে মোটে দেখা হয় না। ও দেখউক্কা, বিজলি মারের। একটা কমেন্ট না করলে অর না ভাই। করিলিতায়। আহমেদ শরীফ ভাই ওইটা কইরা, লন্ডনি ভাইসাব অকল বিয়া কামলা। আপনে কিতা কইবা? বিয়া কামলা না নি? বাট ক্যামেরাটা ওরানি গেছে না, লাগি দেখানি গেছে না, বা আরো থাকতো পারে, দেখবা। ও দেখউক্কা, ও বাম সাইডে দি লাল রাজাই ফিফ লইয়া ঘুমো, দেখরানি আপনারা, ও দেখউক্কা, ও দেখউক্কা রাস্তাত ঘুমো, ও ঠান্ডার মাঝে। ক্যামেরাত জানি না উঠছে নি। বুলে ও হিগুর ভাই, আমরা তো ইখানো কুনু স্টল স্টল লইয়া বইছি না। অখন আহমেদ শরীফ ভাই আরোটা ইয়ো করছইন, যেনে কইরা চিনি ছাড়া দেও লারা। আচ্ছা, অন্য জনর কমেন্ট পড়ো, আর নাইলে সবে নু মাইন্ড করিলিবা বাবা। আপনারার বাড়ি সিলেট কোন জেলাত? ইতা বাদে কইমু নে, আগে লন্ডন দেখিলাউক্কা। মইন ভাই নি, কিতা খবর? মইন ভাই আছলা, অনকু নাই, অনকু মারুফ ভাই। ওকে। I am from Liverpool. Thank you, আপনারে জানাইবার লাগি। আর শেয়ার করলে করছইন যেরা, জানাইলে খুশি অইমু। মাসুম আহমেদ আকিল, আমি ব্রাজিল থাকি দেখরাম। Thank you very much. ওই দে, ওই দে, এভরি, সব প্রত্যেকটা রোড ডিফারেন্ট আজানি অইছে। ও আমরা আছি একবারে পিকাডিলির জাংশনো, আর আমরা অনকু যাইমু কিতা বায়দি। এসপি সাম ভাই কইরা, ইয়া যে সুন্দর লাগে। লারা রাখিও। একটা লাইকও নাই, কেউ ভালা লাগের না। এনামুল হাসান, আজ গরিব বলে লন্ডন যাইতে পারলাম না। গরিব তো সব অউ। কপালো না থাকলে এমনি শেয়ারলিন ভাই, মারুফ ভাই নি, ও ভাই, ভালা আছো নি, কিতা খবর? মারে এদিন ফোন দিছলাম। যে সুন্দর গান বা। ও দেখ, ও রোডর দেখো তে। ই রোডর ওয়াও। তেরা লাগাই, লাগে তেরা। রাতি ভাই, তারা স্টার। স্টার আইয়া পড়ি গেছে লাগে, হ্যাঁ? Wow. Rima Chowdhury, Westminster, London city. Anwar Hossain, nice lighting. Shamsuddin ভাই। ও রিমা, কইছলায় না নি, মইন ভাই লাইভ দেখাইন না। আইজকু কইছলায় না, গেছে কাইল। উবা রো বা, একটা মিনিট। আইজকু না গেছে কাইল কইছলায় মইন ভাই লাইভ দেখাইন না, দেখছো নি? মইন ভাই লাইভো আইছি। দেখিলাও লন্ডন। ইতা লন্ডন সেন্ট্রালো যেরা থাকইন, এরাও ইতা দেখতা পারইন না, বিশেষ করি আমরার ঘরর মহিলা অকলতে। কারণ অইলো ইতাত আইতে তো বড় ঝামেলা। গাড়ি লইয়া আইলে গাড়ি খাড়া করা যায় না, আর বাসে আইলে সকলতা দেখা যায় না, খরর দেখবায়। সো সামনে আমরার ট্রাফালগার স্কোয়ার, ইনো আমি একটা ভিডিও বানাইছলাম, হয়তো কিবা দেখছইন নি বয়স সবে, আর না দেখলে আবার দেখাইমু অনে। ওকে, আমরা এখন সাকাইলাইন সাফি ভাইয়ে কয়েকবার কমেন্ট করছইন যেনে, গান বন্ধ করুন, অনেক হুজুর অকলে এই পেজে দেখইন, চাইরবার কইলাম। ওকে, একটা সেকেন্ড। যে ভাই এই কথা কইছইন, হুনউক্কা, ইগু কুনু একজন আর দুইজনর চ্যানেল নায়। কেউ গান বালা পাইন, কেউ ওয়াজ বালা পাইন, ঠিক আছে? হুজুরও আছইন, পলিটিক্স মানুষও আছইন, হুরু বড় সকলও আছইন, মা আছইন, মহিলা আছইন, চাচি আছইন, বইনাইন আছইন, ইনো সব আছইন। সো এক একজনে এক একটা বালা পাইবা। আর আপনার যুদিন সমস্যা থাকে, আপনে যাউক্কা গি, যে হুজুর অকলর বালা বাদ লাগে, তারা আইয়া কইবা নে বাদ, ঠিক আছে? আপনার একটা বাদ লাগে, আপনে একটা দেখবা না, আপনে অন্যটা আইয়া দেখবা, ঠিক আছে? যেটা আপনার বালা লাগে। সো এই ধরনর কমেন্ট আসলে বালা লাগে না, কারণ অইলো একটা জিনিস অইলো আমরা আইছি বেড়ানিত, সকলরে লইয়া বেড়াইরাম, সবরে দেখাইরাম। সো ইতা কমেন্টে মন খারাপ করে। আপনার সাধারণ যে আল্লায় জ্ঞান দিছইন, অক্সিন ব্যবহার করলে আপনে বুঝতা পারবা। আমরা বেড়ানিত আইছি, সবর লগে বেড়াইরাম, সবর কমেন্ট পড়রাম, ড্রাইভিং করি করিও, ঠিক আছে? সো বালা না লাগলে ভাই, আপনে প্লিজ লিভ করিলাউক্কা। আর যুদিন, তবুও যুদিন আপনে এই ধরনর কমেন্ট করইন, আপনে তে আমরা আপনারে লিভ করা লাগবো, মানে ব্লক করতে বাধ্য অইমু। Thank you. Okay, good answer লেখছইন আমার এক ভাই, আমার আনসার ভালা লাগছে। আসলে এক একজনে আসলে মন খারাপ করিলাইন। দেখউক্কা, ইনো দেশর বিদেশর কত মানষে দেখরা, অনকু মেসাব দুই একজন যেরা আমরার হুজুর আছইন, এরার দুদিন গান ভালা লাগে না, নো প্রবলেম। আমরা ইনো ফাহানির লাগি আইছি, ফুর্তি করার লাগি আইছি, এন্টারটেইন যেটারে কয়, ওটার লাগি আইছি, ঠিক আছে? অনকু আমার তো বিশ্বাস যেনে গান যেরা হুজুর দুদিন থাকইন গান দেখতা নায়, তাইনকু লাইভও দেখতা নায়, বার অইযিবা। হুজুর তোরা আইজকু অজা কিতা? Good answer, brother. আপনারে সাজ্জাদ আহমেদ ভাই কইছইন গুড আনসার। ও সবেও কইবা আশা করি গুড আনসার। যাই হোক, ভাইরে আর কাম নাই শরম দেওয়া। আপনাদের সাথে গান বাজানো হোক। মফজ্জল হোসেন আদনান, ঠিক মইন ভাই। হেলাল আহমেদ ভাই, সো নাইস লাগে। আব্দুল আহাদ, সো নাইস। মফজ্জল হাসান আদনান, নাইস সং। আনিল দেবনাথ ভাইয়ে কইরা, আপনারা লাইভে আছেন বিধায় আমরা দেশ থেকে এমন সুন্দর সুন্দর জিনিস দেখতে ও কইলা পারি। আসল কথা। ও ভাইরে উত্তর দিছইন ও ভাইয়ে। ও যেনে আগে যে ভাইয়ে কইছলা মোল্লা অকল আছইন, মোল্লা যেরা আছইন এরা ভালা পাইরা না। বন্ধু রুয়েল আহাদ এড অইছইন আইয়া, thank you. Share করবায়, কমেন্ট করবায় সুন্দর সুন্দর। আর লাইক আর তো প্লিজ অবশ্যই। যেরার ভালা লাগের আর মনে কররা যেনে আসলে আপনারা লন্ডন আইছইন না বা আমরার উসিল্লায় আপনারা দেখতা পারছইন, আপনারা প্লিজ শেয়ার করবা না, ঠিক আছে? সরি, শেয়ার করবা না, কইরা যাইবা না। কারণ অইলো আপনার শেয়ারে আপনার যখন ভালা লাগছে আরো অন্যরও ভালা লাগবো। তো অবশ্য সেলফিশ অইবা না, অবশ্য শেয়ার করবা। আর আপনারা লগে থাকবা আমরার, কারণ অইলো আমরা অনেক লম্বা আইজকু থাকমু, আইজকু কেউর কিচ্ছু নাই, সবর ছুটি, তো সবে ফাঁকাইরাম। আর অনকু অক্সফোর্ড স্ট্রিট আছি, দেখতা পাররা উপরেদি ডিফারেন্ট ডিফারেন্ট কালারর বল লাগাইল। এমনি শেয়ারলিন ভাই কইরা, আমরার লাগি কিছু লও। কিচ্ছু খোলা নাই ভাই সাহেব, খালি অনকু নাইট ক্লাব। এই যেনে পাতলা পাতলা মানুষ দেখরা, এরা কিন্তু বেশি মানুষ অকল লন্ডনর বারা থাকি, অন্য সিটি অকল থাকি তারা আইয়া হোটেল লইয়া তারা থাকরা, তারা নিউ ইয়ার দেখার লাগি, নিউ ইয়ার, লন্ডনর নিউ ইয়ার দেখার লাগি, সেলিব্রেট করার লাগি এরা আইছইন। আর লন্ডনর যেরা এরা অন্য দেশো গেছইন সেলিব্রেট করার, অলাউ দুনিয়ায় চলে। জানোস নি রিপন? সাফে লন্ডনর মানুষ অন্য অন্য দেশো গেছইন, এক এক দেশো এক এক দেশ সেলিব্রেট করার লাগি। আর বিশেষ করি জার্জির ঘরো। আর ই যেরা বেশি মানুষ অকল নানি, এরা লাইক চাইরোবায়দি হোটেল আছে, ও তারা ফাঁকাইরা। ইয়াং ইয়াং পয়েন্ট খালি দেখায় নি। এমডি হক, মইনুল মামুন কইরা, অখন আমি আর শেয়ার আলিম কিতা করতাম? বিষ খাই দিতাম নি? লারা দেও, লারা দেও। লারা দেও। তাইলে টান আরম্ভ করো। ওবা, মইনুল খান, ই গান মনে হয় তুমি রেকর্ড করছিলা না শের আলিমে ভাই গান রেকর্ড করছিল? না, না, ও গান যে চলে। ও, পাপিয়া নানি? হয়, হয়, এগু তো আমরার পেজো লাইভ আছলো। ও, ইউসুফপুর আরো জনে করছে, নাম ভাঙা। হ্যাঁ, বুঝছি। আচ্ছা, বাংলাদেশো বাউল গান কত সুন্দর মিউজিক দেয় তারা, দেখরায়নি? হ্যাঁ? রিপন কইছে। রিপন কইছে, রিপন। না, না, রিপন কইছে, রিপন ভাই কইছে। আচ্ছা, ভিউয়ার্স, আপনারা যেরা লগে আছইন, পাপিয়ায় অনকু রিপন ভাই কইতেও নানি, আমরা রিপন ভাইর যে সুন্দর হাসি। তো আমরা ও বাম সাইডে দি Oxford street underground station, মাটির তলে দি যেনে ট্রেন চলে। সো, এবো আমরা অক্সফোর্ড স্ট্রিটে আছি। যত সামনে দি যাইমু, মানে, ডিফারেন্ট হাজ আছে। আমরা ইনর সকল রাস্তা ঘুরাইয়া দেখাইমু, লগে থাকউক্কা। পুলিশে দেখবো নি আমরা ক্যামেরা লাগাই। পুলিশ আজকে যে তোতা জানো নি রাস্তার লাগে। ও বিল্ডিং খুব সুন্দর হয়েছে। এটা জন লুইস। ও যে রাস্তা ডাইনে দি যে বেশি লাইট লাগাইলে দেখরায় সাদা। জন লুইস। ওদের সকল গাছ সকল সাজাইছে, দেখরায় নি? গাছো লাইট লাগাইল, সব টিনো। ছোট ছোট গাছ এনে ডাইন সাইডে দি। লন্ডন যেরা আছইন, তারার উদ্দেশ্যে কইয়ার, আমরা অক্সফোর্ড স্ট্রিট আপাতত আছি। দেখউক্কা, আপনারা ইনো দিনে, মানে, আইলেও আইয়া শপিং করইন। কিজাত ভিড় থাকে, আর রাইতকু মানুষ নাই। রাইতকু মানুষ থাকে, বা আইজকু খালি। আমি তো চিন্তা করলাম। আইজকু খালি মানুষ নাই। আর ই যেরা আছইন, এরা সব বিদেশি। আমি 100% জানি, কারণ অইলো আমি ইনো থাকি সকল সময়। আসমানর সাইন সাইডোবায়দি লাগাইলি, বেটিগু তারে আইনা দেও রে বা। পরেদি ব্ল্যাক ট্যাক্সি আমারে দেখায় বা। আমি চাইরাম আস্তে আস্তে যাইতাম, সকলরে দেখাইয়া, তারা পর থাকি আমারে ফ্ল্যাশ মারে। বেটিরে আসমানর চান আইনা দেও রে বা। আমি দেখতে পারলাম না। কিতা বাবা? এমডি হক, বাগনা ওইটা কইরা, আমার রিপন মামা আর আগের মতো নাই। এখন মাইয়া দেখলে দৌড়াইয়া পালায়। ওদে ইনো গোল বাত্তি লাগাইল। ও বাজু দেখরায় নি, অক্সফোর্ড স্ট্রিট, তোমরা কইলা সুন্দর না, ও বাজু, ওই সব গাছো লাগাইল। আর ডাইন সাইডে দি বিল্ডিংও তো গোল কালার বাত্তি লাগাইল। ক্যামেরাত তো ইলা দেখা যার না বা। আচ্ছা, গাড়ি ঠান্ডা অই গেছে, দেখরায় নি। ড্রিঙ্কর বোতল খুলিলা দেও বা। তোমরা আমারে গাড়ি চালাইয়া লইরায়। ড্রিঙ্ক ড্রিঙ্ক দিতায়। সোনা বন্ধুর গান শুনিয়া মনের সুতায় লাগলো টান। আইজ আমারে, আইজ আমারে, আইজ আমারে আনিয়া দেও রে। তানভীর আঞ্জুম, কোন দেশ? কউক্কা। এইটা অইলো গিয়া স্বপ্নের দেশ। এবলা আপনে বুঝরা নায় নি এইটা কোন দেশ? না নি বা? অইছে নি উত্তর? হ্যাঁ? Right, right. এগু সবে কইন একটা স্বপ্নের দেশ। এবলা আপনে বুঝরা নেন। আইজ আমারে আনিয়া দেও রে। ও, বারোটা গান লাগা, ওই বেটিয়ে খালি আসমানর চান চায় রে ভাই, আমরার গেছে। অনকো আমার গাড়ির থাকি বাজের, তোমার মোবাইল থাকি নাই তো। তোমার বন্ধ করে দে। বুঝছি না কিতা, রিপন কিতা? হ্যাঁ? না, না, ফুসা লাগতো না। ফুসা কেনে? তোমারটা হচ্ছে না। গাড়িটা লাগবে। হ্যাঁ, হ্যাঁ। লারা রাখিও। সাইদ হৃদয় আলী, মইন ভাই, আপনার মাত আমার বালা লাগে। অয় নি? একদিন খাবাইলিও দাওয়াত। পারভেজ রানা ভাই, গানে বাপ ও বালাই দিছে। অয় নি? আমরা মাবলাচ আছি, মাবলাচ স্টেশন ডাইন সাইডে। আচ্ছা, তানভীর আঞ্জুম আচ্ছা, ভাই। বাবা, একটা সেকেন্ড, বাদে কমেন্ট পড়বায়। সম্মানিত ভিউয়ার্স, আপনারা কত বাক্কা আগে, কত দিন অইবো? 6-7 মাস অইবো না নি? শাহরুখ খানর ফুয়ারে আমি পাইছিলাম অউ বিল্ডিংর নিচে, অউ জনে ফটো তুলছিলাম। অউ সামনে আতর বাম সাইডে যে একটা বিল্ডিং, অউ বিল্ডিংও শাহরুখ খানর ফুয়া থাকে, হস্টেলো লেখাপড়া করের। অউ যে বিল্ডিং, অউ ঠিক অউ অনকু বাম সাইডে দি যে বিল্ডিং, অউ বিল্ডিংর উপরে অইলো গিয়া হস্টেল। শাহরুখ খানর ফুয়াইন আরো কত ওকে, তানভীর আঞ্জুম ভাই, রুদ্দিন ফাটাইলাও। ওই! পারভেজ রানা, আমি ডান্স দিরাম গান হুনিয়া। লারা রাখিও, লারা রাখিও রিপন ভাই। লারা রাখিও রিপন মামা, গান গাইলা ও বামু। মারে রে বাবা, এমডি হকে কইরা, ও রিপন মামা, পান খাইতায় নি? না, না, গুয়া খাইতাম, গুয়া। ও, গুয়া আছে, আছিল রুমো তো, আনলাম না, মনো নাই, ভুলি গেছি। গুয়া জর্দা হকলতা আছে রে বাবা, আমার রুমো। পাগল হয়ে যাবে। এটা লেখা যায় আমেরিকার নম্বর। কিতা বা সিলেটি ভাই, বালানি? বালানি ভাইসাব অকল? গাপ্পাইলা, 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 বাজারো নু মার্কেট পাইছে। আব্দুল লতিফ নায়েক, আমরা সবাই সিলেটি। পারভেজ রানা, সারা রাইত বিনোদন। হাবিবুর রহমান, টাইম কত বাজে এখন? টাইম তো আমরার কয়টা বাজে ভাই? 1:30টা। 1:30টা। লিয়াকের মাঝে আর কমেন্ট করতাম না, আমার কমেন্ট করো না। আরবার করো ভাই, পড়মু ইনশাআল্লাহ। আর সুন্দর একটা কমেন্ট করো। নাতিন তুমি কাইন্দো না, জামাই লন্ডনি। নাতিন তুমি কাইন্দো না, জামাই লন্ডনি। বিমান চড়ে যাইতায় তুমি, বিমান চড়ে যাইতায় তুমি। ছেড়ে রঙের রজনী, জামাই লন্ডনি। ও বিবিসির ঘর সামনে যেন সাদা দেখরা যে একটা বিল্ডিং। ও সাদা ঘর, বিবিসির, হামাই দিতাম নি গিয়া? রিপন? টিভি চ্যানেল নি? না বা, ও দো বিবিসির। ও যেন সামনে, ও যেন লাইট মারছি। সিলেটি ফুয়া জসিমউদ্দিন, সালাম মইন ভাই, বালানি বা? কিতা বা জসিম ভাই, বহুত দিন পরে। মইন ভাইর কথা মনো আছে নি? আমি কই গেলাই কিনা কিতা এই বয়সো? না, আজকাল তো জসিম ভাই মিলে না। বদরুল ইসলাম, তুমিও চিনো নি? মইন ভাই মাতো বা। মইন ভাই মাতমু বাউকা, মইন ভাইয়ে ও একটু কিতা আছি, খেরায় বেড়া লাগাই দিছে, ও বাউকা, আইরাম, আইরাম। কোন ফারুক ভাই বা? ফারুক মিয়া? ওই আরক ভাই, আমি কই আমার, আপনার ও ভাই মনে হয়। ও দেখরায়নি, ও হাজর মাঝে টেলিভিশন দিলাইছে, স্ক্রিন দেখরায়নি, ও দেখো। লন্ডনর লাইটিংটা নাইস করছে, প্যারিস ইলান করছে না। ভাই, লন্ডন মানে এই জায়গা এখন লন্ডন। আব্দুল লতিফ নাইম, ভাই শাহজালালর একটি গান শোনাও। অইবো, অইবো, নেক্সট গান আইবো। লালে লাল শাহজালাল আইবো গান। ইতা বেটা বাত অই যায় নকল। তোমরা আইজকু, আর দিন আমার লগেও আইতা পারো না। আইজকু দেখা যায় আমারে ডেক্কা অইয়া গাড়ির করে দি। বলে এই যে এই ও যে কিতা দিছইন নানি, ইউটিউবর লিংক দিছইন, এনরে ব্লক করো। ও না, তাইন লিংক দিছইন সিলেটি গানর, don't worry. ভাই, প্লিজ লিংক দিবা না, নাইলে আমরার অ্যাডমিনে আপনারে ব্লক করি দিবা কেউ। আমরা বালা পাই না লিংক আমরার কিতাত। যেরাও লিংক দেইন আমরার ভিডিওত ব্লক অই যায়। ভাই, দিছলা গান হুনতা, ইখান তো না, তো আমরা গান প্লে করতাম পারতাম না। ওকে, রাসেল আনসারি ভাই কইরা আইতাম নি। আইও, আইও। আইও কা, কেউ যদি লোকাল থাকইন, আমরার গাড়িত আবো তিনটা জাগা আছে, আইও কা। তিনটা নাই বা, করে দেখবে সিট গুলো চাইন কতটা? এক, দুই, তিন, চাইর, পাঁচ, ছয়টা। ছয়টা আছে খালি। নাই ভাই, পাঁচটা। পাঁচটা আছে। আমারে বাদ দিলাইলাম নি। ওই, ওই, তুমি তোমারে বাদ দিলাইছো। না বা মইন ভাই, মনে আছে বা, দেশ ছিলাম বা অনেক দিন, তাই অনলাইন কম ছিলাম। আমাদের সিলেটের প্রাণপ্রিয় নেতা এম ইলিয়াস আলীর কোনো সন্ধান আসেনি? আছে, আছে, ও সামনে গেলে মিলবো। সামনে গেলে আইবো, বাকিংহাম প্যালেস গেলে আইবো। রাজনীতির কেউ মাত মাততো না রে বাবা, আইনি না, বুঝছো নি? আমরা রাজনীতি করি না। Farooq Mia, are you coming to Bradford Euros? No. Hey, hello, how are you? ইতা না দিয়া মজার মজার কমেন্ট করউক্কা ভাইয়াইন, আমরাও পড়তে ভালা লাগবো, আপনারাও হুনতে ভালা লাগবো। তারা দেখা ক্লিয়ারটা তৃতীয় ভালা লাগবো। ও দেখার মাঝে আপনারা কমেন্ট করইন না নে, অকটা কিতা, অকটা কিতা, ইবায় কিতা, হবায় কিতা। বাকিংহাম প্যালেস সাজানি অইছে না। Rakshe Kumar, park the car and walk outside. It will be a nice video with your friends. Next time, brother. Shafiqur রহমান, কুন এরিয়া ভাই? আপনে যদি লন্ডন থাকইন, তে আপনে মনে হয় চিনবা ই কুন এরিয়াত আছি আমরা। ইটা লন্ডনর হেডকোয়ার্টার। আলিম রাহেল, খুব ভালো লাগের ভাই দেখে। ও তো কাই, ওখান তো আরো সুন্দর করি আজাইছে। ওই, ই রাস্তার আরো ডিফারেন্ট আজানি। শোনা লাগে লকটিয়া পড়ের না নি? মোবাইলও কিন্তু মানে ক্যামেরাত ইলা দেখা যার না, আমরা যেলা দেখতে পারলাম। হ্যাঁ? না, ও দেখা যার, ও দেখা যার। দূর থাকি বেশি দেখা যাইতো না, ও দেখা যার। অনো মোবাইলর গুড়ি উঠি যার বে ভাই, ওই দে, আধাখান। ইখান তোমরা দেখছো না নি? ও দেখরা নি? ও ঠিক আছে। হালিমা বেগম, ভাই বালা নি? রিমা চৌধুরী, রিপন ভাইর ঘুম আছে। ও, ঘুম আইছে। রিপন ভাইর পুরা ঘুম না, না, আইছে। ঘুমো নাই। আছি আমি, ওজাগ আছি, ওজাগ। ওজাগ নি বা? তে গানটা উনাই ও, তাই। লারা দেও। রিমা সিমটমটা মারা লাগবো নি? আমি সৌদি আরব থেকে, অনেক ঠান্ডা লাগে। লন্ডনে ঠান্ডা বেশি নি? জি ভাই, 3-4 ডিগ্রি মারে। কথা কেউ বোঝে না। জুবাইর আহমদ মজিদ, কোন আমারে আসিবার কথা কইয়া ঘুমাইয়া, আমারে আসিবার কথা কইয়া, আমার ঘরে রইয়াছ ঘুমাইয়া। আমি আর কতকাল থাকবো রাধে গো। আমার কথা নাই তার মনে, প্রেম করছে আয়ানের সনে, শুইয়া আছো নিজ মতি লইয়া। আমি আর কতকাল থাকবো রাধে গো, আমি আর কতকাল থাকবো রাধে গো, মারে দাঁড়াইয়া, মন করে রইয়াছ ঘুমাইয়া, আমারে আসিবার কথা কইয়া, মন করে রইয়াছ ঘুমাইয়া। এই! ও রানীর গেইটো হামাই ভাইসাব অকল। ও বাকিংহাম প্যালেস গিয়া হামাই, ও দেখউক্কা। ও অইলো গিয়া গেইট। ও এক কিচ্ছা হুনছিলাম বাক্কা আগে। ও তাইনর বউয়ে বুঝিন কিতা পড়রা, কিতা করইন বা, নমাজ পড়রা। সালাম ফিরানিত কইছলা, রহমতুল্লাহ, বউয়ে মারছইন তাবা একটা, মাইরা কইলা, জামাইর নাম ধরইন নি, পারে না? তুমি আমার নাম ধরো বারবার, হবায়দি একবার কও, "আসসালামু আলাইকুম ওয়া রহমতুল্লাহ", হবায়দি একবার কও, "আসসালামু আলাইকুম ওয়া রহমতুল্লাহ।" তুমি আমার নাম ধরো কেনে? তো বাদে কইছইন, "তুমি আমার নাম ধইরো না।" তো বাদে অনকু তাইন কিতা করতা? তো বাদে যে সময় সালাম ফিরাইন, বাদে কইন, "আসসালামু আলাইকুম, আমরা ঘরর তাইন, আসসালামু আলাইকুম, আমরা ঘরর তাইন।" তো আমার আখতা মনো অইগেলো, আমরার অউ রহমত ভাইর নাম হুনিয়া। আর আমরার অউ করেদি যেনে আমরার মারুফ ভাই দেখরা। মারুফ ভাই, তুমার গেছে আমার থুড়া কোয়েশ্চন আছে। তুমি তো গেছে বছর ক্রিসমাসর হাজানি আইজকুর এই দিন আমি তুমারে লাইভ দেখাইছলাম, দেশো আছলায়। জি। দেশ থাকি লাইভ যে সময় দেখছিলায়, আইজকু অউ সমান জাগা, মানে সেন্ট্রাল লন্ডন ঘুইরা তো আইজকু দেখলায়, অউ সমান জাগা বায়দি আমি ঘুইরা দেখাইছলাম তুমার, তুমি দেশো থাকতে। জি। মোবাইলো দেখিয়া কিলা লাগলো আর অনকু সরাসরি আইয়া কিলা লাগলো? সরাসরি খুব সুন্দর লাগছে ভাই। হাছা কথা কইও, তুমি বউত বউত দিন অইগেছে হাছা কথা মাতছো না। কও চাইন, হাছা কথা কও। মোবাইলো দেখা তো ডিফারেন্ট, আর নিজর চোখ দি দেখা তো, বাস্তব দেখাটা আর ক্যামেরার দেখাটা আপনে নিজেও বুঝতা পারবা। আমি বুঝিয়া অইতো নায়, তুমি আপনেও লাইভ দেখলে, আপনে অখন গিয়া লাইভ পয়লা তনে যদি দেখইন, আপনে নিজে বুঝতা পারবা যেনে কিলাখান। আমার তো সমান লাগে। আমি ইনো আস্তা দিনে রাইতে থাকি। বুঝছি তো, আপনে দিনে রাইতে থাকইন, আমিও তো দিনে রাইতে থাকি। অখন আপনে লাইভ দেখলে বুঝতা পারবা যেনে কিলাখান, আর সরাসরি তো দেখিয়া আইলা। অউ যেনে, কিতা আমরার আরো কিচ্ছা মনো অইগেলো আমার। অউ চাচা একজন বুঝিন আইছইন নানি লন্ডন, আইয়া কইন, "এ বেটা রিপন," বুঝিন কিতা? বুঝিন, "এ বেটা 20রে কিতা কইন?" বুঝিন, "20রে কইন 20।" তো চাচা গেছইন হসপিটালো। হসপিটালো গিয়া নার্সরে কইরা, হিয়া 20, না, 20 কইয়া দিছইন নানি? তুমি 20 কইয়া দিছো চাচারে। তো হসপিটালো গিয়া বুঝিন চাচায় কইরা, নার্সে জিকা করছে, "কিতা অইছে, হোয়াটস রং?" তাইন ইয়া কইরা, "হিয়ার 20, দেয়ার 20, এভরিওয়্যার 20, 20।" অনকু ইতায় তো আর বুঝইন না, খালি চাচায় চাইরোবায় দেখাইন 20, বুঝছো নি? অনকু বাঙালি এক ভাইসাবরে আনছইন, আইন্না, নার্সে আনছে ট্রান্সলেট করার লাগি। তো বাঙালি ভাইসাব আইয়া জিকা করছইন, "চাচা, বুঝিন কিতা? বুঝিন কিতা অইছে, আপনার সমস্যা কিতা?" বুঝিন বেটা, "ওবায় 20, ওবায় 20।" বুঝিন 20 কিতা চাচা? বুঝিন 20 বুঝো না নি, ইংলিশ বুঝো না নি? বুঝিন অয় বুঝি, তে 20 তো বুঝরাম না। বুঝিন বেটা, ওলা ওলা রিপনরে কইছলাম যেনে আমার অন্তাত বেদনা করে, চাবায় টাবায়, 20রে কিতা কয়? তো 20রে হে তো 20 কইয়া দিলো। কইলো, "আচ্ছা, অউ 20 নি তুমার, ওবায় 20, ওবায় 20।" অউ আরো কিচ্ছা মনো অইগেলো। আমার তো আইজকু খালি কিচ্ছা মনো অর। আইজকু ক্রিসমাস করি না কিতা বা? অয়, ক্রিসমাস। হ্যাঁ? তো ড্রিঙ্ক খাও, তুমার গলা হুকাই দিবো। না, ড্রিঙ্ক খাই। আচ্ছা, যাই হোক। কে দেখি আশরা। আশরা। আচ্ছা, আচ্ছা। আমার কিচ্ছা মনো অয়, আপনারা ওলা কমেন্ট করতে থাকউক্কা, দেখবা আমার কিচ্ছা মনো অইবো।